ఫ్రెండ్స్, వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం టాప్ క్వాలిటీ ఇంపోర్టెడ్ లైన్ సిజ్జు మేల్ పప్పి తీసుకురావడం జరిగింది. ఇది అనంతపురం దగ్గర గూటి అనే ప్లేస్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ప్రొవైడ్ చేస్తామని చెప్పడం జరిగింది. అండ్ ఈ పప్పీకి వ్యాక్సినేషన్స్ అండ్ డివార్మింగ్ అన్నీ అప్ టు డేట్ ఉన్నాయని చెప్పారు ఫ్రెండ్స్. అండ్ దీని ఏజ్ వచ్చేసరికి 99 days అని చెప్పడం జరిగింది. అండ్ ఇది మేల్ పప్పీ. అండ్ ఈ మేల్ పప్పీకి వచ్చి 15,000 రూపీస్ అయితే డిమాండ్ చేస్తున్నారు. అండ్ రేట్లో స్లైట్గా నెగోషియబుల్ ఉందని కూడా చెప్పడం జరిగింది ఫ్రెండ్స్ మీరు చూడొచ్చు, పప్పీ పక్కన కేసీఐ పేపర్స్ కూడా పెట్టడం జరిగింది. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి మీరు తీసుకోవాలనుకుంటే అది నేను నెంబర్ టైటిల్లో ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడి తీసుకోండి ఫ్రెండ్స్ మీరు చూడొచ్చు పప్పీ ఎంత హెల్తీగా ఉందో, ఎంత క్యూట్గా ఉందో కింద వీడియోలో. ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.